皆さんこんにちは。お元気ですか。2023年9月3日の主日礼拝を始めます。目を閉じて神様にお祈りを捧げながら礼拝を始めましょう。恐れるな、私はあなたと共にいる。たじろぐな、私があなたの神だから。私はあなたを強め、あなたを助け、私の木の右の手であなたを守る。アーメン。ハレルヤ。愛する天の父様、今日あなたの日に愛する兄弟姉妹たちと共にあなたの御前で礼拝を捧げます。この場でまたインターネットで礼拝を捧げる一人一人の上に聖霊様の助けがあって、神様にふさわしい礼拝を捧げることができますように導いてください。今日もあなたの御言葉を信じてあなたの御前に来ます。いつも共におられて私たちを助けて救ってくださるあなたを褒めたたえます。賛美の心で、喜びの心であなたの御前に行きます。感謝して主イエスキリストの皆によってお祈りします。アーメン。
恐れるな、私はあなたと共にいる。たじろぐな、私があなたの神だから。私はあなたを強め、あなたを助け、私の義の右の手であなたを守る。愛する天の父なる神様、私たちの唯一の神、万能の主、あなたの皆を褒めたたえます。取るに足らない私たちを愛してくださり、豊かな恵みを与えてくださることを感謝します。先週1週間も必要が備えられ、守られ、
私たちは主にあって生きることができました。私たちに進むべき道を教え、私たちの重荷を背負い、共に歩んでくださるイエス様に感謝します。イエス様への信仰によって救われた私たちは、罪から離れ、義に生きるものとなりました。謙遜を身につけ、日々、御言葉を力とし、主に頼って従い、生きることができるように、聖霊様助けてください。自分自身に気をつけ、悪に惑わされず、他の者のつまずきとならないように助けてください。この世の快楽を自分の望むがままに求めることがないように守ってください。弱い私たちが善を求め祈り続けることができるようにさせてください。今ここに集った私たちの心の目を開いてください。犯している罪があれば気づかせ、悔い改めさせてください。主の知恵を与え、御心を正しく悟ることができるように助けてください。私たちがこの礼拝を通して主を喜び、主に栄光を期すことができますようにお祈りします。体調が悪く礼拝に参加できない兄弟姉妹たちには、主の御手で癒されますようお祈りします。最近は各所で山火事が起き、ハリケーンによっても多くの人が被害を受けました。国と国との対立も続いています。私たちの罪のために死なれたイエス様は、人から受けた軽蔑や打ち傷による痛みも、父なる神から見放された痛みをも経験されたお方です。どうか主がその被害を受けた人々を憐れみ、慰め、癒し、希望へと導いてくださるように、また必要な助けが速やかに与えられますようにお祈りします。イエス様を知らない人々には福音が伝わることを願います。宣教師の方々や教会を豊かに用いてください。また主にある兄弟姉妹たちが周囲の人に主の愛と栄光を反映させることができるようにお祈りします。そして人々が真実の主に立ち返ることができますように、尊きイエス・キリストの皆によってお祈りします。アーメン。紹介と報告に行きます。今日ゲストスピーカーのペストゾンとまた奥さんを紹介します。ジョン牧師人が3人います。ありがとうございます。また私たちの教会で何ヶ月間ピアノで奉仕したメッテュさんがその韓国の教会でその忙しくなって来週から来られなくなりました。それで感謝の拍手をしましょう。はい。今までありがとうございました。本当に残念ですね。はい。また英語の方、千秋があります。今週はお誕生日の方いらっしゃらないです。イクト君。何日でしょうか。それでここまで大変失礼しました。写真撮ってます。はい、一緒にいつ今週の9月1日先週でした。忘れてました。先週でした。ごめんなさいね。50歳以上になったらこのようになります。はい、それで一緒に祝福しましょう。カップレスよ。Happy with you.
くとくおめでとうございます。生まれる前から神様が選ばれて祝福して、今も、その笑顔を見たらいつも神様が共におられるのを感じられます。それで教会のお祈りの課題がありますけど、平日にご自的な祈りの時間を持って、また金曜日のお祈りの集まりで一緒にお祈りを捧げましょう。教会のために祈ってください。また病気の中で苦難の中にいる兄弟姉妹たちのために祈ってください。今コロナが流行っていますけど、そのコロナにかかっている兄弟姉妹たちがいますね。でも症状はそんなにひどくはないんですけど、それ患者ですけど後遺症がないように神様の回復がありますように祈ってください。また手術の前にいるその T 社さんの上に神様の恵みが癒しがありますように続いて祈ってください。またビルさんがお姉さんが天国に召されました。のりこさんがコロナの陽性になってお葬式には行かれないんですけど、だからのりこさんの癒しと、またビルさんのその心に神様の慰めと天国の希望で平安で満たされますように祈ってください。またいろんな精神的な肉体的な弱さがある兄弟姉妹たちのために続いて祈ってください。全世界の宣教師たちのために祈ってください。聖書の学びとまたお祈り会はいつもの通りあります。献金の時を持ちます。献金は私たちの救いの感謝で、また日々与えられた恵みに感謝して捧げるものです。これを通して神様の国のために用いられますように祈りながら捧げましょう。お祈りします。ハレルヤ、愛する天のお父様、イエス・キリストの血潮によって私たちを救ってくださり、またそれだけじゃなくて私たちに必要な毎日あなたの恵みに感謝します。救いの感謝と、また日々与えられたすべての祝福に感謝して心を捧げます。また礼愛を捧げます。献金を捧げます。また献金だけじゃなくて教会でいろんな奉仕をしている一人一人の上にあなたの祝福がありますように、聖霊様の助けによって肉体的な精神的なまた霊的なすべての祝福が注がれますようにお願いします。特にこの献金があなたの国のために用いられますように清めて用いてください。感謝して主イエス・キリストの皆によってお祈りします。アーメン。詩編67章をお読みいたします。どうか神が私たちを憐れみ祝福し、御顔を私たちの上に照り輝かせてくださいますように。セラ。あなたの道が地の上で、御救いがすべての国々の間で知られるために、神を諸国の民があなたを褒めたたえ、諸国の民が皆あなたを褒めたたえますように。国々の民が喜び、また喜び歌いますように。それはあなたが公平に諸国の民を裁き、地の国民を導かれるからです。セラ。神を諸国の民があなたを褒めたたえ、諸国の民が皆あなたを褒めたたえますように。大地はその実りを生み出しました。神が私たちの神、私たちを祝福してくださいますように。神が私たちを祝福してくださり、地の果てのすべてのものが神を恐れますように。アーメン。ありがとうございます。それで、ミッショナリージョン、ペストジョンの
メッセージを聞きましょう。また拍手で迎えましょう。こんにちは。ありがとうございます. 안녕하세요. 감사합니다. 제가 아는 일본말이 답니다. それが私が知っている日本語です。 감사합니다. 저는 정태호 선교사입니다. ありがとうございます。私は宣教師ジョンです。 저는 여기서 1시간 떨어진 킬린에서 목회를 했습니다. 이제 사임하고 선교사로 다시 출발하려 합니다. ここから1時間離れたキリンで牧師をしたんですけど、今はまた宣教師に新しい出発をしようとしています。 저는 원래 아프가니스탄에서 선교하던 선교사였습니다. 私はもともとアフガニスタンで宣教をしている宣教師でした。 처음 제가 고등학교 3학년 때 전도한 친구가 우즈베키스탄으로 선교를 나가서 그 친구를 돕다가 선교사가 됐습니다. 私が伝道した友達がそのウズベキスタンの宣教師に行きました。それでウズベキスタンでその友達を助けるために行って私も宣教師になりました。 처음에 저는 이제 그 2001년에 우즈베키스탄에 선교를 갔고요. 그리고 2001년 9월 11일 그 9.11 사태 이후에 아프가니스탄으로 선교를 가게 됐습니다. 2001年に私はウズベキスタンに行って、また2002年ではアメリカの軍隊がそのアフガニスタンに入りますので、私がアフガニスタンに行くことができました。 예, 가서 정말 말이 안 되는데 이방인을 전도하고 침례를 줄 수 있어서 너무나 감사했습니다. 私は言葉がよくできなかったんですけど、その人たちが信じるようになってバプテスマを受けるようになって本当に感謝でした。 예, 정말 그날 침례받은 형제들의 모습입니다. 그 형제들이 얼마나 귀한 형제들인지 아프간에서 예수를 믿는다는 것이 어떤 의미인지 말씀드리겠습니다. この写真がバプテスマを受けたアフガニスタンの兄弟たちです。それでそこでイエス・キリストを信じるのがどういう意味なのかをそれを説明したいと思います。 제가 아프간에 있을 때 카불 대학에서 한 형제가 예수를 믿었습니다. 私がアフガニスタンに行った時、カブル大学の学生の一人がイエス・キリストを信じるようになりました。 그 형제는 너무나 기뻤습니다. 그래서 시골에 있는 집에 가서 아버지를 전도를 했습니다. その兄弟は本当に喜んで自分の田舎の家に行ってお父さんに伝道したんです。 아버지에게 아버지 제가 예수 믿었습니다. 예수 믿고 보니까 너무 좋아요. 아버지도 예수 믿으세요. 라고 전도를 했습니다. お父さん、私がイエス・キリストを信じて本当に素晴らしいです。お父さんもイエス・キリストを信じてくださいと言いました。 그 아버지는 이제 그 형제는 저녁에 잠이 들었습니다. 그 잠자는 아들을요 아버지가 목을 잘라버렸어요. その夜、その兄弟が寝ている間にそのお父さんがその息子の首を切りました。 그렇습니다. 아프가니스탄에는 아직 살인이 그대로 살아있는 나라입니다. アフガニスタンではそのようにイエス・キリストを信じたら殺しても殺人にならないんです。 이제 탈리반이 다시 정권을 잡아서 더 잔악하고 정말 힘들게 핍박을 할 겁니다. 今タリバンがもっと政権を取ってもっとひどい迫害があると思います。 2년 전에 탈리반이 다시 카불을 함락하고 나서 일반 시민들의 모바일 폰을 뺏어서 검색을 합니다. その2年の前にそのカブルでそのタリバンがその支配して人々の携帯を取ってそれを調べました。 그 핸드폰을 이렇게 검색하다가 거기 외국인 이름이 나오면 미국 사람이나 한국 사람이나 이름이 나오면 그 사람을 그 자리에서 총으로 쏴서 죽입니다. 携帯を調べたらその人のそのコンタクトの中で外国人がいたら
その接続したと考えてその場で殺します。 탈레반이 제일 두려워하는 것은 복음입니다. そのタリバン政権が一番怖く思うのは福音です。 복음이 들어가면 무함마드가 계시받았다는 것이 거짓이 되고 그 나라가 잘 살게 되기 때문에 그들이 복음을 가장 두려워합니다. イエス・キリストを信じるようになったら自分たちの信仰というのは間違っているということを分かってその人たちは福音は一番怖く思っています。 이런 나라에서 예수 믿겠다고 하는 것은 죽음을 각오하고 믿는 겁니다. その国でイエス・キリストを信じるのは死を覚悟して信じることです。 아프간에서 저희 집에서 15명 정도가 매주 예배를 드렸는데 그 형제들에게 저는 매주 말을 합니다. アフガニスタンで毎週私の家で15人ぐらいの兄弟たちと共に礼拝を捧げました。 너희들이 지금 예수 믿는다고 지금 바로 죽을 수도 있다. 지금이라도 우리 예배 드리는 자리에 폭탄을 던질 수도 있고 총을 가지고 와서 우리를 쏠 수도 있다. 이렇게 말합니다. イエス・キリストを信じたら本当に危なくなる。それである人たちが爆弾を投げたりまた銃を撃ったりしたら死ぬかもしれませんと言いました。 그럴 때마다 이 형제들이 저에게 이야기를 합니다. その 나는, その時その兄弟たちがいつも話しています。 나는 예수로 충분합니다. 진리이신 예수님을 만났기 때문에 지금 죽어도 괜찮습니다. 私はイエス・キリスト一人で十分です。私は今死んでもイエス・キリストを信じて本当にそれは素晴らしいことです。 저 형제들 죽을 수 있는 자리에서 함께 예수를 믿었기 때문에 얼마나 귀한 형제인지 모르겠습니다. 死を覚悟して生きている信じているその兄弟たちを見たら本当に嬉しかったんです。 그리고 제가 안식년에 나와 있는 2007년에 샘물교회가 아프간 갔다가 탈리반에게 피랍이 되어서 2명 죽고 21명이 잡혀 있다가 풀려나는 그렇게 그 사건이 있었습니다. 私がその韓国に1年間戻った時2007年にタリバンが韓国の23人のその宣教師たちを拉致したことがあります。 그래서 한국 정부에서 아프간을 못 가게 하는 상황이 되어 버렸습니다. それで韓国の政府はその韓国人はアフガンには行けなくなりました。 양육해야만 되는 형제들에게 저희는 그 땅에 저희 젖먹 있는 아들을 띄워놓고 나온 그런 기분이 되었습니다. 信じたばかりの霊的な子供たちをそこに置いて私一人で韓国に行ったようです。 2008년 1월 달에 몰래 한번 들어가 보려고 우즈베키스탄, 키르기스탄, 타지키스탄을 돌아다녔는데 결국 가지 못했습니다. それで私は密かにアフガニスタンに入ろうと思ってウズベキスタンとかタジキスタンとかで国境を越えようとしてたんですけどそれはできなかったんです。 그래서 미국 시민권 받으면 갈 수 있다고 해서 킬린에 와서 목회를 했습니다. それでアメリカの市民権を取ったらアフガニスタンに入ることができると思って私はアメリカに来てキリンで牧師をしました。 그 세월이 12년이 되었습니다. 그리고 목회한 지 10년 만에 시민권을 받을 수 있었습니다. それで12年が経ってまたそのキリンで牧師をして10年になった時私は市民権を取りました。 제가 이제는 갈 수 있나 보다 하고 있는데 그때 바로 시민권 받고 몇 달 후에 아프간 철군 사태가 벌어진 겁니다. でも私がアフガニスタンに行こうとしたんですけどその時アメリカの軍隊が撤軍するようになりました。 이제 영영 못 가게 되었습니다. 그때 저는 하나님께 하나님 저한테 왜 그러세요? 아프간 가서 살자고 하는 것도 아니고 잠깐 갔다가 온다는데 그게 그렇게 안 되나요? 라고 기도했습니다. それで私は神様どうしてこんなことが起こるんでしょうか。私はそこに生きることじゃなくて訪問だけでもできないんでしょうかと。それで私はアフガニスタンに入ることができなくなりました。 그때 제가 카불에서 전도하고 가르쳤던 지호라는 형제한테서 전화가 왔습니다.
その時私にカブルで伝道したジオという兄弟から電話が来ました。 저의 페이스북을 보고 전화를 알았다고 하는데 저는 너무 많이 놀랐습니다. 私の Facebook で電話番号を知って私に電話をしたそうです。それで私はびっくりしたんです。 지호 지금 어디 있니 했더니 그 형제는 놀랍게도 카나다에 와 있었습니다. ジオどこにいるのと聞いたらその兄弟は今カナダにいました。 근데 왜 전화했냐고 물었더니 울면서 급하게 제 동생 좀 살려주세요라고 말하는 것이었습니다. それでどうして電話したのと聞いたら泣きながら私の弟を助けてくださいと話しました。 그 형제는 카불에서 16시간 정도 떨어진 산속에 살던 형제였습니다. その弟はカブルから16時間離れたその山で住んでいた兄弟でした。 그 형제가 사는 곳이 너무 깊은 산속이었기 때문에 94년에 탈리반은 거기까지 갈 수가 없었어요. その山は本当に高いところなのでタリバンは94年の時には行けなかったんです。 그런데 이번 미군 철군 사태 때 미군이 험비를 너무 좋은 걸 놔둬서 탈리반들이 그걸 타고 그 형제 마을까지 쳐들어갔습니다. でもアメリカが撤軍した時アメリカの軍隊がこのような車をそこに置いたんですね。それをに乗ってその山のところまで行くようになりました。 그리고 그 마을에서 남자들 50명 정도를 잡아서 총으로 쏴서 죽였습니다. その町で50人の男の人をそのタリバンが殺しました。 그때 지호 형제 동생은 거기서 도망을 가서 이란으로 도망을 갔습니다. その時ジオの弟はその国境を越えて逃げてイランに逃げました。 그리고 가서 다른 나라 대사관으로 뛰어든다고 그럽니다. それで他のイランの大使館じゃなくて他の国の大使館に入ったんです。 그런데 이제 난민으로 인정받으려면 가장 합당한 이유는 종교적인 문제입니다. それで難民申請をしようとしたんですけど難民になるために一番必要なのは宗教的なことです。 다른 문제는 대개 해당이 안 되는데 자신이 예수 믿었기 때문에 핍박을 받을 수 있고 돌아가면 죽을 수 있어서 못 간다고 이야기하는 것이 가장 합당합니다. 他の問題では難民にはならないんですけど私がイエス・キリストを信じたと言ったらイエス・キリストを信じる人はアフガニスタンに入ったら殺されますから難民になれます。 그때 침례받을 때 이 형제가 거기 있었습니다. 前見せたその写真の中でバプテスマを受けた時その兄弟もそこにいました。 제가 그때 침례는 못 받았지만 예수를 전했을 때 받아들였습니다. そのバプテスマの式の時その兄弟や弟はバプテスマを受けなかったんですけどその時イエス・キリストを信じるようになりました。 이 형제를 내가 전도했고 그 형제가 예수 믿는 형제다라고 편지를 써달라는 것이었습니다. それで自分の弟がイエス・キリストを信じてまたクリスチャンであるのを証明して手紙を送ってくださいと頼んだんです。 제가 편지를 써줘서 그 형제가 캐나다까지 왔습니다. それで私が手紙を送ってその弟がカナダまで来るようになりました。 제가 여기서 한 명을 살렸습니다. それで一人が本当にイエス・キリストを信じて生きるようになりました。 하나님이 저에게 말씀하시는 것 같았습니다. 神様が今自分に話しているようです。私に話しているようです。 내가 이제 그곳에 가도 네가 전도했던 형제들 거기 없어. 이제 그만 그리워하고 너는 나를 대신해서 갈 사람을 내가 찾아서 세워라 하시는 것 같았습니다. それであなたが今アフガニスタンに入ってもあなたが伝道した兄弟たちはそこにはいない。だからあなたは他の宣教師たちを立たせなさいと言いました。 그래서 이제 저는 다시 선교사로 돌아갑니다. それで私はまた宣教師になります。 그리고 각 교회를 다니면서 선교하라고 말씀드리러 오늘도 왔습니다.
それで教会で人々に選挙がどんなに大切なのを知らせたいと思います。 여러분 세계 아프가니스탄에서 또 우크라이나에서 전쟁이 벌어지고 있고 그 사람들을 위해서 여러분 기도해 주시기 바랍니다. 今いろんなところで戦争が起こってまたウクライナでも戦争が起こっています。そこで福音を伝えている宣教師たちのために祈ってください。 한 생명이 천하보다 귀합니다. 一人の命が本当に大切なんです。 그런데 너무 많이 죽어가고 있습니다. でもたくさんの人々が死んでいきます。 여러분이 직접 가시지 못해도 작은 돈으로 헌금해 주시고 기도해 주시면 천하보다 귀한 생명이 살아날 수 있습니다. それで私たちが皆さんが直接行くことはできなくても宣教師たちのために祈りながらサポートしたら人々が生かされます。 우리는 누구를 만나서 식사 한번 하는 돈이면 그곳에서 한 생명을 살릴 수 있습니다. 내가 직접 가지 못하면 다른 사람이라도 보냅시다. それで私たちがレストランで一食を食べるお金だったら宣教師では一人の命を救うことができるようになります。 선교는 이 지역 전도와 똑같은 겁니다. 宣教というのは伝道することと同じことです。 사도행전 1장 8절에 땅끝까지 이르러 내 증인이 되라고 하셨는데 그럼 땅끝이 어딜까요? 使徒の働きの一緒の8節では地の果てまで私の証人になりなさいと言いました。それで地の果てはどこでしょうか？ 지구가 둥글기 때문에 계속 돌아가면 땅끝은 내 옆집입니다. 地球は丸いです。だからそれで丸くいったら地の果ては隣になります。 그래서 전도와 선교는 똑같은 겁니다. だから伝道することとまた宣教することそれは同じことです。 방법만 조금 다른 것이지 영혼 구원하는 건 똑같은 것입니다. それで方法は違うかもしれませんけど命を生かすことは同じことです。 이 영혼 구원하는데 더 능력 있는 천사에게 맡기지 않으시고 우리에게 맡기셨습니다. それでこの命をまた福音を伝えることを御使いたち天使たちを任せるのではなくて私たちに任せました。 그래서 우리에게 가장 큰 은혜는 영혼 구원하는 데 있는 줄 믿으시기 바랍니다. それで私たちの一番祝福の道というのは福音を伝えることです。命を生かすことです。 여러분 교회가 왜 세워졌습니까? どうして教会が建てられたんでしょうか？ 교회 또한 영혼 구원을 위해서 세워진 줄로 믿습니다. 教会は命を伝えるために立たされました。 그리고 이제 우리는 전도의 범위를 넓혀 주시기를 기도합시다. それで私たちは伝道することをもっと広げることが必要です。 우리 주위에 있는 사람들 그리고 우리 고국 일본 여러분의 고국 일본 그리고 저희 국 한국까지 가서 복음 전해서 한 영혼이라도 구원하는 것입니다. それで私たちの周りの人々に福音を伝えてまた日本でもまた他の国でも福音を伝えるのは本当に大切なことです。 저도 선교를 통해서 알았습니다. 성경의 주제가 선교라는 것을. 私は宣教をしながら聖書全体が宣教の話であるのを分かりました。 구약에는 선교가 없는 줄 생각하시기가 쉬운데 다른 많은 것들을 다 말씀드리지 못하더라도 오늘 본문 읽으셨죠? 旧約全体を知らなくても今日の本文だけを読んだらその宣教のことを分かるようになります。 예, 보십시오. 지금 제가 빨간색으로 이렇게 표시해 놓은 거, 예, 바로 지금 우리가 이야기하는 선교의 단어들입니다. 지금 이야기하는 것과 무엇이 다릅니까? その赤い字で書いてあるのはすべての国々また地の上とかそれで今私たちが旧約でもすべての国の人々に福音を伝えるのが書いてあります。 하나님은 온 땅 위에 열방을 이야기하죠. 또民族을 이야기합니다. 열방을 이야기합니다. 2節で地の上ですべての国々が書いてあります。また小国の民が皆と
そのように全ての国々の人々を話しています。 그리고 결정적으로 마지막 절에 땅의 모든 끝, 땅끝을 이야기하고 있습니다. それで最後の7節では地の果ての全てのものがと書いてあります。 구약에는 성교가 없는 것이 아닙니다. 모든 열방이 주의 도, 주의 사랑, 주님의 은혜가 넘쳐가기를 바라고 기도하는 것입니다. 旧約聖書でも全ての国々に神様の義と神様の祝福が書いてあります。 그럼 신약의 결론은 무엇일까요? それで新約聖書に入ったら新約聖書の結論は何でしょうか。 신약에 오면 명확하지요. 신약의 결론은 새 하늘과 새 땅이 내려오는 겁니다. 그러기 위해서 우리 보고 땅끝까지 그 땅을 위해서 전도하라는 것입니다. 新約聖書の最後は新しい地と新しい天です。それが私たちに与えられるんですけど、それが福音の結論です。 그래서 마태복음 28장 19절에 그러므로 너희는 가서 모든 족속으로 제자를 삼아 아버지와 아들과 성령의 이름으로 침례를 주고 내가 너희에게 분부한 모든 것을 가르쳐 지키게 하라. 볼지어다 내가 세상 끝날까지 너희와 항상 함께 있으리라 하시니라 라고 명령하셨습니다. それでマタイの福音書の28章の19節から20節では、ですからあなた方は行ってあらゆる国々の人々を弟子としなさい。父、子、御霊の名において彼らにバプテスマを授け、 이 명령을 私があなた方に命じておいたすべてのことを守るように教えなさい。見よ、私は世の終わりまでいつもあなた方と共にいます。 이 주님이 우리에게 명령하신 것은 권능을 주시며 명령을 하신 것입니다. 제자를 삼으라고 위임하시고 침례를 주라고 명령하셨습니다. それでここで私たちにイエス・キリストの権威を与えました。それで御言葉を伝えてバプテスマを授けなさいと命令をしたんです。 그래서 이게 우리에게 위임 명령이라고 그럽니다. それでこれが神様の選挙の命令です。 그리고 마지막으로 우리에게 사명을 주셨습니다. それで最後に私たちに使命を与えました。 오직 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아와 땅끝까지 이르러 내 증인이 되리라 하시니라. 使徒の働きの一緒の8節では、しかし聖霊があなた方の上に望まれるとき、あなた方は力を受けます。そしてエルサレム、ユダヤとサマリアの全土および地の果てにまで私の証人となります。 이 말씀은 우리의 사명입니다. 땅끝까지 이르러 우리는 전도해야 됩니다. この御言葉は私たちの使命です。地の果てまで福音を伝えるのが私たちの使命です。 주님이 우리가 선교하는 것을 얼마나 좋아하시냐면 제가 어떻게 선교사가 되었으면 목회하다가 왜 다시 돌아가려고 하는지 간증을 좀 하겠습니다. それで選挙というのは本当に大切なことは私たちに神様が教えたんですけど、宣教師になるとき神様の素晴らしい恵みがありました。それで私はまた宣教師になりたいと思います。 저희 집안은 대대로 불교를 믿는 집안이었습니다. 私の家はずっと仏教を信じる家でした。 저희 아버님은 3대 독자시고 아들 하나 더 낳겠다고 우리 어머니가 자녀를 5명을 낳으셨습니다. 그런 집안에 제가 막내입니다. 私のお父さんは3代目の一人子です。それで男の子を産みたくて5人の子供を産みましたけど、私が末っ子です。 제가 13살 때 예수를 믿었습니다. 저희 아버님은 스킨십이라는 것은 때리는 것이었기 때문에 어쩔 수 없이 스킨십을 많이 당하고 살았습니다. 私は13歳の時イエス・キリストを信じました。でもお父さんは暴力的な方であって私はいつも殴られました。 그리고 제가 2년 만에 어머니를 전도해서 예수 믿으셨습니다. 그 후에 누나들이 예수 믿었고 아버님과 형님만 믿지 않게 되었습니다. それで私は祈りながら福音を伝えて、お母さんが2年後でイエス・キリストを受け入れました。また姉たちに福音を伝えて、姉たちもイエス・キリストを信じたんですけど、お父さんと兄だけがイエス・キリストを信じなかったんです。 저는 25년을 사도행전 16장 31절 주 예수를 믿으라 그리하면 너와 내 집이 구원을 얻으리라 하는 말씀을 붙잡고 기도해 왔습니다. それで私は25年間
使徒の働きの御言葉、あなたはイエス・キリストを信じなさい。そうすればあなたとあなたの家は家族は救われます。その御言葉を信じて祈りながら福音を伝えました。 이제 제가 선교사로 헌신하게 되었을 때 하나님께 기도했습니다. 아버님이 절대로 예수를 안 믿으시니까 주님 좀 어떻게 처리해 주세요 라고 기도했습니다. それで私は宣教師に行ったらお父さんはどうなるのかそれを心配したんです。それで神様に祈ったんです。私が宣教師に行く前に何とかしてくださいと祈りました。 그런데 갑자기 병원에서 전화가 왔습니다. 가봤더니 아버님이 기침을 계속 하셔서 병원에 입원을 하셨는데 보니까 이제 의사가 형하고 저하고 불렀어요. 아들을 불렀어요. それでお父さんがずっと咳をしたんですけど病院に行きました。その時病院から電話が来たんですけどそれで兄と私がその病院に行くようになりました。 의사가 말하기를 폐암이신데 3개월을 못 사신다고 그러는 겁니다. そのお医者さんの話はあなたのお父さんは肺がんステージ3でそれで余命3ヶ月だと言いました。 하나님, 저는 제가 기도한 대로 이렇게 처리해 주시는 겁니까? 그런데 아버님 천국 못 가면 어쩌죠? 라고 기도를 하게 됐습니다. それで神様に祈りました。神様の答えはこれでしょうか。それでお父さんは信じなくて天国に行けなくなったらどうなるんでしょうかと祈りました。 그래서 저는 아버님에게 절박한 심정으로 갔습니다. 그리고 형제들의 동의를 구하지 않은 채 아버님 암이시래요. 3개월 남으셨대요. 예수 믿으셔야 천국 가셔요. 라고 전도를 했습니다. それで私は他の兄弟たちに何も話さなくてイエス・キリストを信じなかったらいけないので私がお父さんに言ってお父さんお父さんは今肺がんステージ3です。それで余命は3ヶ月ですからイエス・キリストを信じなかったら天国に行けないんです。 그랬더니 아버님이 그렇게 완악하고 예수 안 믿던 분이 그냥 끄떡끄떡 하시면서 그때부터 성경을 읽기 시작하시고 주님을 영접하셨습니다. その前には本当にイエス・キリストを受け入れなかったお父さんでしたけどその時から聖書を読んでそれでイエス・キリストを受け入れるようになりました。 그리고 제가 선교사로 나갔다가 2년 만에 다시 돌아왔는데 아버님이 그때 계속 항암 치료 받고 계셨습니다. それで私は宣教師に行ってまた2年後にまた韓国に戻りました。 3개월밖에 못 사신다고 했는데 2년 넘게 계속 살고 계셨어요. 余命3ヶ月だと言われましたけどお父さんは2年健康で生きていました。 그리고 제가 돌아왔을 때 아버님이 저에게 말씀하셨습니다. その時お父さんが私に話しました。 의사가 MRI 그때 MRI 비쌀 때거든요. MRI 한 번 더 찍어보잔다. 그리고 찍고 오셔서 암이 걸렸다 나오면 자국이라도 남는데 흔적이 없다고 의사가 오진한 건 아닌데 흔적이 없대라고 말씀을 하셨어요. その時お父さんはお医者さんが MRI を取りたいと話したんです。その時本当に MRI を取るのは高かったんですけどただで MRI を取ろうとそれでお父さんがどうして生きているのかを調べたくてそれで MRI を取ったんですけどその癌の跡が全然ないんです。だからお医者さんはその癌が癒されても何か癒された跡があるのに全然跡がないとそれは奇跡のようだと話したんです。 할렐루야. 할렐루야. 아버님은 그 후로 10년 이상 더 사시다가 83세에 돌아가셨습니다. その後でもお父さんは10年生きて天国に行かれました。 저는 그 일을 잊지 못하죠. 하나님이 나에게 베풀어 주신 그 은혜, 우리 아버님을 통해서 베풀어 주신 그 능력을 제가 어찌 잊겠습니까? それで私が宣教師になった時神様が私に与えたその恵みは忘れないんです。
それで私はまた宣教師になりたい。 그래서 저는 다시 선교사로 돌아갑니다. それで私はまた宣教師に行きます。 부탁드립니다. 여러분이 직접 선교하지 못하면 여러분이 보내는 선교사, 헌금하는 선교사가 되시기 바랍니다. それで皆さんが直接行かなくても宣教師を助ける、祈る人々になったら欲しいです。 저는 이제 하나님의 사명을 받고 젊은이들을 찾아서 선교사로 보낼 수 있도록 여러분이 후원해 주시고 기도해 주시기 바랍니다. それで私も直接行かないんですけど、宣教師たちを訓練していろんな国に送る宣教師になります。それで皆さんがお祈りしながら、それで本当に神様の国のために共に働きましょう。 지금 전 세계에 선교사가 필요합니다. 今全世界では宣教師が本当に必要な時です。 지금 일어나고 있는 전쟁 지역, 가난한 지역에 선교사를 보내야 됩니다. 戦争のところ、また貧しいところに宣教師を送るべきです。 지금 저는 여러분에게 사진 2장을 보여드리겠습니다. 선교사가 어떤 일을 하는지를 보여드리겠습니다. 今私は2つの写真を見せたいと思いますけど、宣教師がその国にいたらどうなるのか、それを話したいと思います。 아프간에 94년 탈리반이 그 땅을 지배했습니다. 1994年にタリバンがアフガニスタンを支配していました。 이슬람 율법으로 엄청난 사람들을 죽이고 피를 흘리게 되고 그 땅의 선교사들을 다 쫓아내고 죽이는 일이 시작이 되었습니다. それでその地で宣教師たちを追い出して、またイスラムの立法でたくさんの人々を殺しました。 94년부터 아프가니스탄은 비가 오지 않았습니다. それで94年からアフガニスタンでは雨がなかったんです。 그러다가 2002년 이제 미국을 공격하고 그 땅에 선교사들이 들어갈 수 있어서 그 땅을 밟으니까 비가 오기 시작을 한 겁니다. その後2002年にアメリカが入って、また宣教師たちが入った後にその国に雨が降り始めました。 이 사진을 보십시오. 이 우리 막내 아들인데 이 아이를 보시지 말고 뒤를 봐주십시오. 私の末っ子ですけど、私の子供を見なくて後ろの湖を見てください。 2002년부터 선교사가 그 땅을 밟으니까 저 호수가 바짝 말랐던 호수거든요. 바짝 말랐던 호수였는데 2002년 선교사가 그 땅을 밟으니까 비가 오기 시작했습니다. 2002年の時にはこのように水が足りなくて水がないんですね。でも2002年から雨が降り始めました。 제가 2002년에 카불에 갔을 때 저 호수 그 카불 위쪽에 반디카라가라는 호수인데 바짝 말랐던 호수였습니다. このように雨が降らなくてタリバンが支配している時には雨が降らなくてこのような水がない湖でした。 2004년에 우리 아이 사진 찍어주다 우연히 저 사진을 찍게 됐습니다. それで私の子供の写真を撮ろうとしたんですけど、偶然にその湖が映ってました。 2년 동안 비가 와서 물인 차인 물인데 이제 조금 찼습니다. それで2年間これが雨が降ってこのように少し水が見えるようになりました。 그리고 안식년 나오기 전에 제가 2006년 12월에 찍은 사진인데요. それで私が2006年にその韓国に戻る時撮った写真です。 같은 호수입니다. 同じ湖です。 물이 꽉 찼어요. 水がいっぱいになりました。 아프간 속담 중에 카불에는 금이 가득한 것보다 눈이 가득한 것이 더 쓸모 있다는 말이 있는데요. アフガニスタンのことわざの中ではカブルではその金がたくさんあることよりも雪がたくさんあるのがもっと祝福だ、そういう話があります。 거기 비가 굉장히 중요합니다. それで雨が本当に大切なんです。 선교사들이 그 땅에 들어가니까 카불 호수에 물이 가득 찬 것을 여러분은 보셨습니다. 宣教師たちがその地に入ったらその水の雨の祝福がありました。
이제 우리 눈을 세계로 드시고 세계를 위해 선교사를 보내고 선교사와 함께 그 땅을 향해서 기도해 주시기 바랍니다. 宣教師たちがいたらその地が変わります。だからその福音がないところに宣教師を送るのが大切です。 선교사가 가는 곳마다 하나님의 축복이 있습니다. 宣教師が行くところには神様の祝福があります。 선교사가 가는 곳마다 생명들이 살아납니다. 宣教師が行くところには命が生まれます。 부탁드립니다. 영혼 구원에 앞장서 주십시오. 頼みます。宣教を共にしてください。 그래서 온 열방의 온 땅의 족속들이 주님을 알고 주님께 찬양하는 그날이 오도록 여러분 앞장서 주시기를 바랍니다. それで宣教師たちのために祈って共に伝道しながら、それで全ての人々が神様を褒めたたえる時が来るように祈ってください。 저는 계시록 7장을 꿈을 꿉니다. 私はヨハネの黙示録の7章を夢見ているんです。 정말 셀 수 없는 모든 사람이 주님 앞에 서는 그날을 꿈을 꿉니다. あらゆる全ての国々の人々が神様の御前で立つのを私は見ています。 다양한 흰 사람, 노란 사람, 까만 사람, 아무튼 모든 사람이 주님 앞에 구원받아서 주님의 구원하심을 찬양할 때 저와 여러분이 함께 있기를 간절히 축원드립니다. それでその時、その肌の色と関係なくて白人、黒人、また東洋人も共に神様を褒めたたえる時、皆さん共にその場で行ってほしいです。 그때 여러분이 찬양하실 때 여러분이 보지도 못한 처음 본 사람이 여러분 찾아올 것입니다. その時、共に賛美する時、皆さんが全然知らない人が来ると思います。 그리고 여러분 손을 잡을 겁니다. それで皆さんの手を握って離そうと思います。 당신이 헌금해 주셔서 내가 살았습니다. あなたがサポートした宣教師を通して私が生かされました。 당신이 기도해 주셔서 죽을 내 목숨이 정말 예수 믿고 살았습니다. あなたが祈って私がイエス・キリストを信じるようになって生かされました。 우리가 얼굴을 보지 못하고 우리가 기도한 그 사람들을 하나님이 살리셨을 때 여러분이 만날 수 있을 것입니다. それで私たちが祈ってまた私たちがサポートしたその宣教を通して皆さんが会えなかった見たことも会ったこともないその人々を会うようになると思います。 우리는 기쁨의 그날을 학수고대하고 찬양합니다. それでその日が早く来るように私たちは祈ります。 저 혼자만 꿈꾸지 마시고 우리 같이 꿈꿉시다. 私一人で夢見るのではなくて皆さんもその夢を見てください。 우리 그날을 고대하며 이제 일본인 그리고 여러분의 고국에 있는 분들 한 명이라도 더 전도할 수 있도록 귀한 선교사들이 정말로 함께하는 여러분 그날 되기를 간절히 축원드립니다. その日を期待しながら共に祈って共に福音を伝える皆さんになってそれで日本でまたここでも一人にも福音を伝える皆さんになってほしいです。 기도하겠습니다. お祈りします。 좋으신 하나님 정말로 우리에게 선교의 사명을 주셔서 감사합니다. 素晴らしい神様本当に感謝します。私たちに福音を伝える使命を与えてくださり感謝します。 정말로 우리가 우리 가족들, 우리 친척들, 우리가 아는 모든 사람이 예수 믿고 구원받아 함께 찬양하기를 원합니다. 私たちの家族、親戚、また私たちの友達、周りの人々がイエス・キリストを信じて共にあなたを賛美するのを期待します。 우리 그날을 향해 전진할 때 우리에게 힘을 주시고 전도할 수 있는 힘을 주셔 그리고 물질을 허락하시고 우리에게 은혜를 허락해 주옵소서. それで私たちが本当に福音を伝えるために私たちの心を整えてまた私たちに祝福してその祝福をあなたの福音を伝えるのに用いてください。 그날을 향해 지치지 않고 전도하고 지치지 않고 전진하는 우리들 되게 하옵소서. イエス・キリストの会うまで私たちが本当にその日を待ち望みながら伝道しながら神様の国のために働く人になるように導いてください。 예수님 이름 받들어 기도 올리옵나이다. イエス・キリストの皆によってお願いします。アーメン。ありがとうございます。
愛する天皇と様、今日朝鮮教師を送ってくださり、神様の御言葉を伝えて私たちに聞かせてくださり感謝します。それでチョン先生の上にあなたの祝福があって、どこにいてもあなたの福音が伝えられ、また命が生まれることができますように導いてください。道であり真理であり命であるイエス・キリストが共にいて新しい道を開いてください。それで命の道、また神様の祝福の道になりますように、それでチョン先生のを見る人々が、また会う人々がイエス・キリストを信じて永遠の命を受けることができますように導いてください。父なる神様の愛とイエス・キリストの恵みと聖霊様の交わりが、今日のメッセージを聞いて福音を伝えようとその使命の心で生きようとしている一人一人の上に今から常しえまで豊かにありますように祝福します。アーメン。